어떤 작업은 그에 걸맞은 감성 도구가 필요하기도 해요. 공구라고 못생기란 법은 없어요. 멋지게 생긴 망치 하나 소개할게요. 고강도 탄소광 헤드의 충격 흡수 TPR 손잡이. 높은 경도와 안정적인 중심축. 일체형 디자인으로 분리되지 않아서 다양한 작업 환경에 적합해요. 편리한 거리용 구멍으로 보관도 용이합니다. 작업대 위에 놓여있는 순간에는 단순한 도구가 아니라 공간의 일부가 됩니다. 두 가지 세계 감성템, 자세한 내용은 링크로 확인하세요.